ᱦᱟᱣᱲᱟ ᱨᱮᱱᱟᱜ ᱜᱷᱩᱥᱩᱨᱤ ᱴᱚᱴᱷᱟ ᱨᱮ ᱪᱷᱚ ᱜᱚᱴᱟᱝ ᱦᱚᱲᱟᱜ ᱦᱤᱛᱤᱡ ᱟᱱᱟᱜ ᱦᱟᱞᱚᱛ ᱨᱮ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ ᱡᱮ ᱵᱤᱥ ᱯᱟᱹᱣᱨᱟᱹ ᱧᱩ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱮ ᱩᱱᱠᱩ ᱫᱚᱠᱚ ᱜᱚᱡ ᱜᱩᱨ ᱟᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱜᱮ ᱟᱹᱰᱤ ᱜᱟᱱ ᱦᱚᱲ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮ ᱵᱷᱚᱨᱛᱤ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱟᱨ ᱩᱱᱠᱩᱣᱟᱜ ᱦᱟᱞᱚᱛ ᱟᱹᱰᱤ ᱛᱮᱫ ᱜᱮ ᱵᱟᱹᱲᱤᱡ ᱜᱮᱭᱟ᱾ মদ খাবারের ঠেকটাকে বন্ধ করুন, তাহলে মানুষ বাঁচবে, নাহলে মানুষ বাঁচবে। পর পর করে মারা যেতে পারে না। এরা তিন চারজন মারা গেছে। 15 জন হয়ে গেছে। 15 জন। आदमी हो गइल, 15 आदमी। तू खाली दारू पिए से कैसे लोग जी? मेहरारू कैसे जी? मर्द जब मर जाई, पति मर जाई, तो लेडीज कैसे जी? कहाँ कमाए जाई? कैसे चार गो बच्चा लेके कैसे जी? जी ना जी, मर जाई। আরামসে মদ বিক্রি করছে, করে যে যার মদ খেয়ে যে যার মরে যাচ্ছে। আর যারা হাই হাই করবে, তারা হাই হাই করছে। হ্যাঁ, কেন এর ব্যবস্থা কিছু নেই? হ্যাঁ, কেন এর ব্যবস্থা নেই? জুয়ান জুয়ান ছেলেগুলো মরে যাচ্ছে। হ্যাঁ, জুয়ান জুয়ান ছেলেগুলো মরে যাচ্ছে, সেগুলো বলছে না। হ্যাঁ। मर गया, कल क्या करेगा? कुछ नहीं करेगा। इतना पावर है लेडीज पे, कुछ नहीं करेगा। जब आदमी मर गया तो मेहरारू का करी? चार गो बच्चा लेके का करी? कहाँ लुटे जाई? कैसे का करी? कहाँ खटे जाई? अरे, दारू बंद हो जाए। दारू बंद।